新竹縣係典型个客家大鎮，產業大致係農業為主，跈等科技產業起來，尤其係兼竹科个竹北市，透過都市化个過程肚，頭擺个田中光景，實講完全看毋著咧。毋過時代帶頭中个一個家族，還係跈等四季春耕秋收來過日。不止恁仔，6年前，這個家族還決定將田照古法修整耕田，守護土地同傳統，希望竹北還使得保留一搭桃花源。來看記者邱玉華、羅金典个報導。新竹縣係典型个客家大縣，人口大約八成攏係客人，過去家家攏係耕種來落食。毋過，跈等科技个發展，有盡多外地人徙入來，尤其係兼新竹科學園區个竹北市，景觀歸下仔攏變變忒咧。盡多个農地變做建地，傳統个伙房屋拆到強強愛見魂影毋著咧，看下去，滿哪攏係差花个大堂屋。毋過，就在竹北變到恁夾恁都市，一棟一棟个大樓興起个時節，同竹北高鐵特區正隔等一條大路，煞還有一群人掌等土地，還過等耕種个生活。 下山這頭一直到上山，整個就是在這個山腳，我們就是一戶一戶就聚集在這邊，同姓聚落嘛。這邊現在行政界線有分竹北跟芎林，其實以山腳就是這一整塊跨了竹北跟芎林。新竹來這邊已經快200年，就都在這一塊啦。對，所以這附近大概就是像我們鄭家鄉字輩啊、蘇字輩，都是在這個附近。 有當想這兜像劉家恁樣打倒嗎？ 不要啦，不要徵收啦，留著就好了。 有慢。 留著有田可以耕啊，對不對？ 不值錢啊。 空氣好啊，是不是可以種菜，對不對？ 不值。 哎，錢會沒有力啊，花完就沒有，對不對？祖產留著是不是還有用？對不對？ 入秋仔，有兜農民當在割禾仔，有个人在割啊著个禾園來來去去个掖花仁仔。蠶禾个子孫在禾園無閒个時節，離禾園無幾遠个蠶禾个池塘乜盡鬧熱。池塘个屋頂項有幾下个泥水師傅，當在蓋新瓦。 恁仔這廟吼，這當多年个啦，幾十年个啦吼。啊，幾十年當中，恁仔這廟係講，這無當，無恁容易講來買隻這廟啦。恁仔這廟係講，恁仔自家請匠人吼，落下來傳下來，哦，恁仔傳下來，頭擺个上輩人啊，佢有个心，有个心有个摎恁仔這廟無當好咧吼。哦，這今日幾年時都久咧啊，吼，係，哦，結果會漏水咧，會漏水啊。哦，該就講啊，大自家來開會吼。 蠶禾个池塘大約係在1904年起个，1950年代時整過一擺，整了60零年過後，因為漏水个問題越來越嚴重，故所家族个人就共下開會，講愛趕在房頭內人還有連連絡絡个時節，趕緊來整。 因為這傳統的瓦漏水錯洞已經有十幾年了。從我爸爸那一輩，他們宗親會開會拜拜討論說，已經發現有漏水。那2年前討論，越覺得漏水越來越嚴重，如果不修，又擔心垮下來。最後覺得說，蘇字輩的長輩也都還在，覺得這個一定要修了啦，不能再用講的。 現在那個硬體設施哦，等一下𠊎你過去看，若會仰般舞，仰般舞吼，恁鄉親他們再出估，恁樣出來啦。 𠊎請教，你這總支出幾多咧？還剩餘幾多？還有幾多吂？還有吂支出个？ 愛整老屋，雖然大家想法攏係相同个，毋過整祠堂係一等一个大事，愛仰仔整，請麼人來整，整个錢愛對哪來，攏係大問題。 所以師傅說，像我們原來這種做法，只要泄水坡做好，其實往兩邊自然這樣子排出去，反而就好了。所以我們現在反而用原來的這個部分去收平就好了。 最初个時大家係講手腳錢愛仰般決定，哦，愛仰用房分分啊，個人分，後來又經過差毋多三四擺个開會，大家係講用使用者付費恁樣啦。原則上愛加入个人啊，吼，係一條命1萬零銀啊。 為著愛歸个整个過程攏係公開个，還過公上个錢莫走到私人个衫袋仔項去，今年就成立了社團法人鄭氏德謙宮宗親會，方便下後个管理維護還過組織个運作，又還申請个公眾來管錢。 𠊎吂做這之前，𠊎係去新竹縣政府申請个社團啊。哦，社團申請出來个時係，佢分，又分𠊎，縣政府分𠊎證書，啊，𠊎這憑這證書去該國稅局啊，哦，去變問麼个統編啊，統編啊，吼，啊，𠊎憑著該證書摎統編去芎林鄉公所申請公章啊，哦，係這記這個法人个公章啊。啊，大家看到這有公章出來，就是很信心倍增啊。有公章，現在最起碼𠊎就一隻大印啊，還隻兩三隻印啊，哦，這個錢應當係盡掉，恁樣毋會个落實忒啦。 111年開始，七八月開始在討論，所以因為要修，也討論到要成立一個社團法人宗親會，因為早期的宗親會沒有社團法人，沒有法定地位，誰說誰來決定，其實這個會是一個問題。就是大家宗親成立宗親會、社團法人，然後各房盡量各房代表都在類似管理委員會一起進來，了解說要怎麼修。 識在新竹縣政府食頭路，處理過相關个工程還過建築个事情，乜對舊屋仔愛仰仔來整，愛去哪尋建築个材料，攏盡有興趣个鄭香成，係這擺整祠堂个過程當中个靈魂人物。 自己的專業經驗到這邊的時候，我反而是歸零去尊重說，那現住戶跟大家想要的是什麼，然後我再提供說我自己處理過的工程、建築的經驗給大家參考。我只是幫大家去落實、去執行對大家最好的方案。對，那我覺得以宗族而言，大家都同意和諧，那是還是最大的贏家。這節旁欸，我們就不要，就切忒去啊。這邊你看，完全沒有毛細孔，而且這個顏色很深，這個其實就是用100年，大概這木頭只要沒有水泡到都不會壞。所以我們從製材把旁邊這些比較白的、比較胖的裁掉以外，然後把尾端比較胖的不要，只取中間最硬的部分。 在正式愛整祠堂進前，最先愛做个就係尋著好个建材，因為頭擺个建築家家攏係木造个，這下還尋會著好个樹料仔來整無，係盡多枋頭類人會愁个。 以前我這蓋房子也是70年，這個木頭也沒有蛀啊，那為什麼我現在找不到這種木頭嗎？我想說應該找得到，祖先可以做的，我們一樣在台灣怎麼會找不到呢？結果去問，發覺，林務局這些他們有一些疏伐林的材，40年以上的其實都很好，做建築材也不怕蟲蛀，對，因為它已經夠硬。台灣國產材怎麼去推廣回來到我們這種傳統建築？以前我小時候就是用台灣的材料來蓋房子嘛，所以我覺得這本身是我們一個很想去做跟土地跟文化有連結，而不是只是為了修房子而修房子。所以這樣修完之後，這樣看這些木頭外觀上，裂紋的部分幾乎沒有，而且每一個去看它生長的節點跟那個顏色，其實可以判斷它其實是一個很中心、很紮實的結構，不是外面比較那種白。 除忒愛挑擇樹料仔，同時逐支愛仰仔囥，攏愛先算好算準來。 要看木頭生長的方向，讓它最硬的那個部分能夠承載結構，屋底結構力的部分去朝上，然後去承載屋瓦。所以每一根它都會稍微切一個角度去算完之後，編號之後才吊上去，每一根放上去。只是我們前置就是要對整個材料的了解，找到對的材料、對的人，其實他到現場來做的時候，其實那個還是蠻清楚的，不會拖很多時間。每一個溫度都有燒得到，然後切片、切面都很整齊，沒有破碎。說我們是要修這種類似古蹟的，一定要挑比較好的瓦。他做的模，師傅說只有這個大小長度是最適合的，對，所以我們就省去了開模費，但是印出來、燒出來的瓦就有行天宮的這個。 那個是行天宮哦。 對，所以不是我們偷他的，是因為同一個模他 可以看。 他給我們用，不然我們自己要開模去燒這個瓦，其實成本就會貴很多啦。所以冥冥之中有這些庇佑，才有辦法。 祠堂係服侍阿公婆牌个所在，故所對擇建築个材料、請鄉神，全毋敢懈怠。佢講係堵著問題个時節，親像攏會有正屋个老祖公來庇佑，分佢順順序序，關關難過關關過。 是剛好你們家的可以用，是不是？ 對，剛好這個工法，它的筒瓦在這個壓瓦的這個，在找這個規格的時候，師傅說他要的是這種規格，對，就剛好找到行天宮跑出來。這個我看到，所以那時候也特別拍，跟鄉親講這是行天宮的模給我們用，對，所以特別後面有字是這個緣由。 正屋整祠堂係用整古蹟个標準來整个，故所今年乜打幫這擺整老屋个機會，同文化部个富民宮保存者傳習計畫共下合作，為傳承老頭擺个泥水功夫，盡一份心。 富民光師傅是台灣目前在瓦作被指定為人間國寶的三位師傅之一，經驗非常豐富，他已經做了60幾年的瓦作啊。那把客家的傳統建築的文化能夠集聚在他身上，所以我們把他稱為會行走的人間的教科書。目前台灣的傳統瓦這一方面的斷層非常的嚴重哦，所以在這樣子的狀態下，我們就跟中央來爭取經費，來辦理這個傳習的計劃。 我們的經驗花了1年多討論，這個1年多的時間不應該浪費，花這麼好像就沒有用了。那希望說透過這樣合作，未來人家來看我們這樣修好之後來問的時候，我們可以把這1年多我們怎麼找到材料，怎麼去修這個房子，我們可以更快的推廣出去啦。但最主要是我們也有主控權，我們自己出錢，那我們怎麼做，宗族宗親都可以來自己決定。那傅老師只是也義務來幫忙，說他可以幫我們看這個修的過程，絕對到時候修完不會漏水，或者這些東西木頭的挑選是符合傳統的工法。希望整祠堂毋單淨係整老屋定，正屋个黃頭內人愛將整祠堂發揮還較大个效益，做得𢯭手培養整古蹟个人才，乜愛分還較多个人知啊，仰仔來保存老屋个，愛舊建築在新个時代，毋係僅可淨分人拆拆忒定。